예, 감사합니다. 그럼 정식으로 한번 인사를 드려보도록 하겠습니다. 안녕하세요. 트롯 프린세스 가수 오유진입니다. 반갑습니다. 이야, 여러분들 즐겁게 즐기고 계셨나요? 제가 서울에서 내려오면서 비가 엄청 많이 내리더라고요. 그래서 걱정을 했는데 여러분들 춥진 않으세요? 괜찮으세요? 추우시면 제가 가까이 가서 손잡아 드리려고 했는데 안 되겠네요, 그러면. 어쩔 수 없는 거죠? 너무 추워요? 갑자기 추워졌어요? 거짓말쟁이가 많으시네, 여기에. 네. 제가 첫 번째 곡으로 들려드렸던 곡은 최고다 당신, 최고다 영양이라는 뜻으로 선곡을 했는데 여러분 어떻게 좋으셨나요? 감사합니다. 그럼 다음 곡으로는 제 노래 예쁘잖아. 다들 알고 계신가요? 밥을 많이 안 드셨나봐요. 대답소리가 조금 안 나오는데 예쁘잖아 알고 계신가요? 그럼요. 제 노래 예쁘잖아 라는 곡 들려드리도록 하겠습니다. 박수 많이 쳐주세요. 감사합니다. 곡이었는데 정말로 예뻤나요? 제가 여기 내려오면서 군수님 이름을 성함을 제가 외워왔는데 오도찬
어머님 어디 계실까요? 가셨어요? 유진이가 이렇게 서울에서 5시간 차 타고 왔는데 가셨어요? 그러게요. 아, 제가 군수님한테 저 오늘 엄청 예쁘게 하고 왔거든요. 그래서 예쁘냐고 물어보려고 했는데 급한 일이 있어서 가보신가 보다. 여러분 어때요? 저 예쁜가요? 그래도 좀 나쁘지 않게 생겼죠? 천사예요, 천사. 예? 천사! 천사예요? 감사합니다. 오늘 여기 와서 예쁘다는 소리 최고로 많이 듣고 가는 것 같아요. 꽃에 물 주세요. 꽃에 물 주라고요? 여러분 꽃에 물 준다는 소리가 무슨 소리인지 알고 계신가요? 예. 제가 물을 먹을 때마다 제 꽃처럼 예쁘잖아요. 그래서 저희 팬분들이 항상 제가 물을 먹을 때 꽃에 물 준다고 하는데 꽃에 물 주는 타임을 한번 가져도 괜찮을까요? 예뻐요. 예쁜가요? 네. 감사합니다. 제가 여기 오기 전에 국밥을 먹었거든요. 국밥 한 그릇 먹고 이제 공깃밥까지 하나를 먹고 왔는데 거기에 계시는 그 손님 한 분께서 오늘 여기 주변에 오유진이가 온다고. 근데 제가 거기서 밥을 먹고 있었거든요. 근데 밥을 먹다가 갑자기 옆 테이블에서 오유진 이 소리가 들리는 거예요. 그래서 잘 들어보니까 아 오늘 오유진이 온다고 하더라. 너무 예쁘고 기대가 되고 이렇게 하는데 밥을 먹고 있는데 갑자기 오유진이 맞아요? 이렇게 하시는 거예요. 그래서 네 맞아요 이러니까 기다 오유진이 기네 이렇게 하시는 거예요. 근데 제가 경상도 사람인 거 다들 알고 계신가요? 경상남도 진주 사람이에요. 근데 제가 서울물을 요즘 먹어가지고 사투리를 까먹은 줄 알았는데 기다 이 소리를 들으니까 아 내가 확실히 경상도 사람이 맞구나 라고 느껴지는데 어떻게 서울 사람 해도 괜찮을까요 저? 안 돼요. 맘마! 경상도 사람 할까요 그냥? 예! 그럴까요? 예! 제가 너무 쓸데없는 소리 해가지고 지금 분위기가 약간 쳐졌다 그치요? 아니에요? 그럼 얼른 다른 노래 부를게요 그러면. 다음 노래는 제가 여러분들과 함께 부를 수 있는 고장난 벽시계라는 곡을 준비했는데 여기 계신 앉아 계신 우리 어머니 아버님들 다들 고장난 벽시계 알고 계시죠? 다 같이 즐겨주세요. 이쪽에 계신 어머님은 저를 너무 째려보고 계셔가지고 약간 무섭거든요. 좀 웃어주세요. 감사합니다. 고장난 벽시계 들려드리도록 하겠습니다. 박수 주세요. 자, 다 같이 박수에 맞춰서 박수, 박수. 세월아 너는 어찌 돌아도 보지 않느냐
벽시계를 부르는데 눈에 띄는 한 어린 친구가 있어요. 혹시 여기로 한번 나와볼래요? 아직 말을 못하겠지? 응애? 이모 알아? 언니인가? 이모 알아요? 언니예요, 언니. 제가 17살인데 언니죠? 이모 아니죠? 저 벌써 늙은 거 아니죠? 제가 고장난 벽시 따먹었어요. 고마워요. 제가 고장난 벽시계를 추는데 아직 뭣도 모를 나이잖아요. 근데 막 이렇게 막 점프하고 엉덩이를 돌리고 하는 거 보니까 뭔가 예사롭지가 않습니다, 저 친구. 감사합니다. 제가 방금 들려드렸던 곡은 고장난 벽시계라는 곡을 들려드렸고요. 벌써 이 다음 곡이 여러분들의 박수와 함성에 따라서 마지막 곡이 될 수도 있고 안 될 수도 있는 곡이에요. 그럼 이 노래가 끝나고 나면 어떻게 하셔야 되겠죠? 우리 팬분들 말고 여기 계신 분들은 저 안 보고 싶으세요? 더? 앵콜 해주실 거예요? 박수 많이 쳐주실 거예요? 혹시 사랑의 트위스트라는 곡 다들 알고 계신가요? 감사합니다. 다음 곡은 바로 사랑의 트위스트라는 곡을 준비했는데요. 여러분 어떻게 신나게 즐겨주실 건가요? 아까 주미 언니가 이렇게 막 무대 내려갔는데 많은 어머니 아버님들이 엉덩이를 열심히 흔들어 주시더라고요. 그래서 제가 사랑의 트위스트 할 때도 여기 신나시면 앞으로 나와가지고 엉덩이 마구마구 흔들어 주세요. 대답이 좀 시원찮네요. 네. 그러면 여러분들만 믿고 사랑의 트위스트 한번 들려드리도록 하겠습니다. 다 같이 박수와 함성! 우리 애기도 나와서 엉덩이 흔들어봐! 예! 자, 여러분 다 같이 박수 쳐! 원, 투, 쓰리, 포! 학창 시절에
너무너무 감사드립니다. 저도 오늘 여러분들을 만나 뵈어서 너무너무 즐겁고 오늘 또 능이 버섯축제에 와가지고 너무너무 기분 좋은 하루를 보내는 것 같습니다. 여러분들 즐거운 한가위 보내시고 저 오효진 많이 많이 사랑해주시고 아시겠죠? 감사합니다. 그리고 요즘 행사철이라서 저희 보디가드 분들이 굉장히 많이 고생을 해주시는데 늘 저 응원해주셔서 감사합니다. 늘 함께해요 우리. 네, 감사합니다. 그러면 여러분들이 앵콜 해주셨으니까 마지막 곡 7080 메들리 띄워드리도록 하겠습니다. 마지막 곡이니까 신나게 즐겨주세요. 그럼 지금까지 가수 오효진이었습니다. 감사합니다. 이렇게 해서 제4회